안녕하세요, 엄브라더즈입니다. 오늘 접을 거는 개구리 외계인입니다. 개구리 외계인이 사람보다 약간 다리가 이렇게 길고 부러져 있는 건데 뭐 재밌게 갖고 놀 수도 있고, 어쨌든 종이접기를 접어볼게요. 먼저 색종이 한 장을 준비합니다. 그 다음 원하는 색상이 뒤로 나오도록 반으로 접어주세요. 그 다음 펼쳐주세요. 뒤집고 대문접기, 반대쪽도 그 다음 반대쪽으로 이 선이 이 바깥쪽 선에 만나도록 바깥쪽으로 접어주세요. 반대쪽도 그 다음 뒤집어주세요. 그 다음 이 바깥쪽 선이 가운데 선에 만나도록 대문접기 해주세요. 반대쪽도 뒤집어서 마지막으로 반으로 접어주시고 다듬어주고, 또 다시 반대쪽으로 하고, 나오고 싶으면 뒤로 나오도록 하고 반으로 접어주세요. 아까 했던 방식으로 똑같이 따라하는 겁니다. 뒤집고 대문접기 하고 반대쪽으로도 접고 뒤집어서 대문접기 하고 그리고 이렇게 접어주세요. 이렇게 됐죠? 이번엔 더 간단하게 선을 안 낼 거예요. 제가 좀 전에 사람 접기를 올렸는데 이렇게 선이 있었죠? 그 선을 따라 접을 거예요. 이쪽 다 펼쳐보시면 하나, 둘, 세 칸 이쪽에 있죠? 이쪽에 얘를 이렇게 접을 거예요. 이쪽 네모칸 보이시죠? 얘를 이렇게 비스듬하게 접어주세요. 다시 한번 보여드릴게요. 이렇게 선이 찍 났죠? 이 선을 따라서 이거 하나, 둘, 세 칸, 이 네모칸에서 접어주세요. 그리고 얘를 이렇게 좀 안으로 넣어주시고 반대쪽도 똑같이 이렇게 접어주시고 이렇게 됐죠? 그러면 이렇게 세모 모양으로 접을 건데, 엄지손가락으로 이렇게 잡으시고 검지손가락으로 누르면서 엄지손가락 살짝 앞으로 가면서 이렇게 안으로 접어주세요.
자, 다시 한번 보여드립니다. 얘를 검지손가락으로 누르면서 엄지손가락 앞으로 나가면서 접어주세요. 이렇게 됐죠? 그 다음 옆에를 보면 얘가 이렇게 두 칸이 접어졌죠? 두 칸에서 이쪽 세 칸을 띄고 얘 뒤에 있죠? 뒤에 얘 가운데를 이렇게 눌러주세요. 이런 식으로 다시 한번 보여드릴게요. 얘를 잡고 세 칸, 하나, 둘, 세 칸을 잡고 뒤에 가운데 누르세요. 그러면 앞에가 입체가 됐죠? 옆에를 보시면 이쪽에 칸이 있죠? 이 칸도 똑같이 얘를 엄지손가락을 이쪽에 대고 꾹 눌러주세요. 그럼 펴지죠? 뒤에도 조금 눌러주시고 이제 옆에를 보세요. 이쪽 네모칸이 있죠? 얘를 앞으로 이렇게 접어주세요. 앞으로 잘 보이시나요? 얘를 앞으로 대각선으로 접어주세요. 반대쪽도 똑같이 대각선으로 이어접기 하고 조금 이렇게 해주시고 이쪽에서 아까 한 거랑 똑같이 이쪽에 잡고 검지손가락 얘를 뒤를 이쪽 누르면서 모아주세요. 반대쪽도 이쪽 부분 뒤로 누르면서 중지손가락으로 얘를 누르면서 안으로 넣어 접어주세요. 그럼 이런 모양이 됐죠? 이쪽에서 뒤를 보면 얘가 살짝 찌그러져 있죠? 얘를 똑바로 펴줍니다. 그러면 네모 모양이랑 똑같이 검지손가락으로 누르면서 엄지손가락 앞으로 나가면서 안으로 모아접기. 그러면 다리가 좀 길어졌죠? 그리고 이제 얘를 눌러주시고 쭉쭉 눌러주세요. 그러면 약간 이렇게 됐죠? 사람 서 있는 것처럼. 그러면 이제 이번에는 하나, 둘, 세 칸을 잡고 한 칸 안 띄우고 얘를 바깥으로 이렇게 한 칸 안 띄워줬고 바깥으로 눌러줘 봐주세요. 그 다음 전과 똑같이 이쪽을 눌러주시고 엄지손가락으로 눌러주세요. 그 다음 얘를 대각선으로 손에 나게 접어주시고 이쪽에서 얘가 덜렁덜렁 거리죠? 이거를 이쪽에 손에 따라서 펼쳐 눌러 접기 해주세요. 반대쪽도 그리고 원래 상태로 복귀하고 사람 접는 것처럼 반대쪽을 이렇게 팔을 접어주시고 이쪽에서 네모칸이 이렇게 남았거든요. 그래서 이거 잘 보세요. 얘가 이렇게 있죠?
이제 선이 찍 났죠? 이것도 같이 이쪽에 넣어주세요. 안으로. 얘를 접으면서 안으로 이렇게 넣어 접어주시면 뒷면을 보면 얘가 이렇게 됐으면 이렇게 남았죠? 이제 얘를 검지손가락으로 또 눌러주면서 해주면 사람 형태가 완성되었는데 좀 이상하죠? 이쪽 샘문 모양이 있죠? 샘문 모양을 살짝만 이렇게 접지 말고 살짝만 이렇게 눌러주시면 이거 벌어져요. 살짝만, 살짝. 이 정도. 그러면 개구리 외계인이 완성되는데 팔이랑 다리랑 형태를 만들어야 돼요. 차렷 형태. 다리 접고 살짝 눌러주고 이쪽에 다리 허벅지 부분 있죠? 이 부분을 뒤로 이렇게 살짝만 비스듬하게 눌러주세요. 그리고 앞부분을 살짝 이렇게 이런 식으로 이러면 개구리 외계인 완성. 잘 따라하셨으면 오늘 종이접기는 여기까지입니다. 잘 따라하셨으면 구독과 좋아요 눌러주세요. 안녕히 계세요.